一、差毋多，差毋多會食忒咧。兩儕生來差毋多高。恁聽講，較差毋多兜仔。 差毋多會食忒咧。兩個人生來差毋多高。恁毋聽講，過差毋多兜仔。 二、自由，隨在你，愛仰仔係若自由。三、自動，這冷氣會自動關忒，看人無閒，愛自動𢯭手。 這冷氣會自動關忒。 四、脆，脆，醃瓜仔食起來當脆。 醃瓜仔食起來蓋脆。 五、揣過，佢皮包仔毋見忒，又出車禍，實在還揣過。 佢皮包仔毋見忒，又出車禍，實在還揣過。 六、重要，這一等重要，愛記下來。七、恬，佢毋知仰仔，今晡日十分恬。八、恬恬，人在該看電視，你恬恬莫講話。九、吊菜色，吊菜色个葡萄。十、堵毋著，這地色放忒久，臭到堵毋著。緊蹶台牌，阿婆腳趾頭堵毋著。11、闊，厥屋仔當闊。 厥屋仔蓋闊。 12、發達，這下醫學恁發達，定著無問題啦。13、方法，這問題已大條，你有麼个方法？ 這問題盡大條，你有麼个方法？ 14、方面，佢係氣象方面个專家。15、輔導，好得有輔導這枋車，無就會慢到咧。 好得有輔導這枋車，無就會遲到咧。 16、遽，狗仔走當遽，你哪走得佢贏？遽啊去讀書，毋好緊看電視。 狗仔走蓋遽，你哪走得佢贏？